오늘 이 방법을 알려드렸는데도 요거를 보시고도 제대로 못 하시는 분들도 아마 있으실 거예요. 호흡근이 약하신 분들은 이게 잘 안 됩니다. 네. 근이요? 근육이 그렇죠. 있어요? 호흡을 할 때 사용하는 근육을 생각해 보시면 횡격막이 일단 팽창이 돼야겠죠. 횡격막이 아래쪽으로 내려가 줘야 되고 네. 복근도 필요합니다. 그리고 마지막으로 정말 중요한 게 늑간근. 네. 우리나라 말로는 갈비사이근이라고 부르는데요. 이 갈비사이근이 발달돼야 호흡을 제대로 할 수가 있죠. 폐에는 근육이 전혀 없어요. 그러니까 이런 세 가지의 다른 근육들을 사용해서 호흡을 할 수 있도록 해주는 거죠. 네. 한번 그럼 제대로 배워볼까요? 네, 그러면 제가 제가 앞에 네, 나가서. 앞에 네. 나가셔서 저도 한번 제대로 호흡을 하는 방법을 좀 알려드릴게요. 갈비 사이 네, 편안하게 앉아서 한번 해볼까요? 좋다. 아유. 자, 이 부분, 이거는요, 일본에 있는 호흡기 전문의가 직접 개발한 책에 쓰여져 있는 호흡법인데요. 이 폐포를 아주 크게 열리는 방법으로 허리를 아주 곧게 펴주세요. 네. 벌써 허리만 곧게 펴도 폐가 좀 펴지는 것 같은 느낌이 들죠. 깍지를 머리 뒤쪽으로 껴주시고요. 네, 이 상태에서 뒤쪽으로 최대한 당겨주세요. 오. 그러면서 천천히 숨을 들이마시면 됩니다. 그리고 내쉬면서 팔을 앞쪽으로 좀 모아주세요. 네. 자, 이런 방식으로 숨을 천천히 길게 하는 방법을 익히시면은 늑간근을 발달시킬 수가 있습니다. 그래서 이런 방법이죠. 들이마실 때는 코를 이용하시면 더 좋습니다. 들이마시면서 이렇게 팔꿈치를 바깥쪽으로 이렇게 맞아요. 뻗는 거죠? 네. 벌써 폐가 펴지는 느낌이 드시죠? 오, 네. 네. 그런데 이럴 때 우리는 호흡을 좀 더 길게 하기 위해서 노래를 하면서 하셔도 상당히 도움이 되고요. 노래요? 네. 숨을 크게 들이마신 상태에서 노래를 하면서 숨을 내쉬는 것도 좋고요. 네. 우리 행복한 아침 구호로 한번 해볼까요? 네. 천천히 들이마신 상태에서 자, 이렇게 하고 다시 들이마셔 볼까요? 호흡해 볼까요? 네, 이렇게 오, 목소리를 내면서 하면은 네. 훨씬 더 길게 하실 수가 있습니다. 늑간근을 네. 발달시킬 수 있는 방법이니까 한번 꼭 실천해 보십시오. 네, 뭔가 울림이 더 생긴 것 같고. 알겠습니다. 네, 혹시나 주의할 점 짧게 뭐 있을까요? 일단은 호흡기 질환이 있는 분들은 너무 무리해서 하실 필요는 없고요. 나한테 맞춰진 횟수대로 한 5번에서 10번 정도만 반복하셔도 충분합니다.